ก็พูดคุยกับคนอยู่ข้างๆนะครับขอให้เรามีนิมิต 아멘. 꿈을 가지십시다. 네. 이것이 성공적인 인생의 두 번째 기본 자세입니다. 돌아가면서 타티 탑이困難 타티困難 거 미 니밋 나가 니밋. 세 번째로는 믿음을 바로 가져야만이 성공할 수가 있습니다. 돌아가면서 타티 เกี่ยวกับความเชื่อนะครับคนที่มีความเชื่อคนนั้นก็จะได้พบความสำเร็จ 믿음은 하나님과의 올바른 수직적인 관계를 갖는 หมาย 것입니다. ถึงความเชื่อหรือความการวางใจนั้นก็มันระหว่างเรากับพระเจ้าใช่ไหมครับ 아무리 마음이 바르고 뜻을 세웠다 할지라도 믿음이 없으면 안 됩니다. ถ้าคนใดคนหนึ่งก็ตั้งใจที่จะทำให้ใจให้ดีๆทำใจดีๆหรือมีนิมิตแต่ว่าถ้าไม่เกี่ยวข้องกับไม่มีความสัมพันธ์กับพระเจ้าคนนั้นก็มักจะไร้ประโยชน์ 예수 안 믿어도 세상적으로 성공할 수가 있습니다. พี่น้องทราบไหมครับถ้าก็คนที่ยังไม่เชื่อพระเยซูคนนั้นก็เป็นคนรวยได้ 그러나 예수 없이 성공하는 것은 마치 모래 위에 세운 집과 같습니다. แต่ว่าความสำเร็จของเขาความรวยของเขานั้นมันสร้างบ้านบนทรายนะบนทราย 바람이 불고 창수가 나면 다 넘어지는 것입니다. เมื่อมีพายุหรือฝนตกหนักก็ทำลายได้ 주님이 이 세상에서 고만 살고 이제 하늘로 올라오라 하면 다 가야 됩니다. เพราะว่าความรวยหรืออะไรมีชื่อเสียงดังต่างๆถ้าพระเจ้าทรงเรียกวิญญาณของเขานั้นวันนั้นก็จบลงใช่ไหมวันนั้นก็จบลงแล้ว 사람이 죽으면 다 먹고 가는 것입니다. เมื่อไรก็ตามพระเจ้าเรียกวิญญาณจิตวิญญาณของเขาวันนั้นก็จบลงครับจบลง 하나님과의 바른 관계를 가져야만이 성공할 수가 ขอ 있습니다. ให้เราก็มีความสัมพันธ์ที่ดีกับพระเจ้าเถิดอาเมนอันนี้สำคัญมากอันนี้สำคัญ 인간은 자기 힘으로만 살 수 있는 존재가 아닙니다. เพราะว่ามนุษย์นั้นก็ถ้าดำเนินชีวิตโดยพึ่งกำลังของตนอันนี้ไม่พอไม่ 하나님의 도움 없이는 살아갈 수가 없는 것입니다. เราต้องการความช่วยเหลือของพระเจ้าด้วย 시편 127편 1절에 2절에 보니까 여호와께서 집을 세우지 아니하시면 세우는 자의 수고가 헛되고 여호와께서 성을 지키지 아니하면 파수꾼의 경성함이 허사로다. 너희가 일찍 일어나고 늦게 누우며 수고의 떡을 먹음이 헛되도다. 그렇게 말씀을 하고 있습니다. 사도디 능로 27 ข้อที่ 1 사도디 능로 27 ข้อที่ 1 บอกว่าถ้าพระเจ้าไม่ได้ทรงสร้างบ้านบรรดาผู้ที่สร้างก็เหนื่อยพวกเรานะครับถ้าพระเจ้าไม่ได้ทรงเฝ้าอยู่เหนือนครคนยามตื่นอยู่ก็เหนื่อยพวกเราอาเมน 우리가 살아가는 동안에 우리가 알지를 못할 뿐이지 하나님의 인도하시고 보호하심에 따라서 우리가 살아가고 있는 것입니다. การดำเนินชีวิตของเราก็ต้องการความช่วยเหลือของเราหรือการดูแลของเราหรือการปกป้องของเราอาเมนไหมครับต้องการนะครับต้องการ 어제 하루도 온 전 세계를 보면 수많은 사람이 죽었습니다. เมื่อวานนี้นะครับถ้าเป็นมองทั่วโลกเมื่อวานนี้นอนหลับแล้วก็วันนี้ไม่ตื่นก็มากมายนะครับจำนวนมากมายทีเดียว 저와 여러분은 하나님께서 천재지변을 막아주시고 우리에게 생명을 연장해 주었기 때문에 지금 이 자리에 앉아 있는 ก็ 것입니다. พระเจ้าเมื่อคืนนี้ก็พระเจ้าทรงปกป้องชีวิตของทุกท่านอาเมน 저와 여러분이 살아가는 동안에 시편 18편 1절의 말씀대로 다윗이 고백한 것처럼 나의 힘이 되신 여호와여 나의 힘이 되신 여호와여 내가 주를 사랑합니다. 그렇게 고백하며 살아가시기를 바랍니다. 1절 สดุดี18นะครับบทที่18ข้อที่ 1พี่น้องอ่านพูดตามข้าพเจ้าก็ดีครับ18ข้อที่ 1นะครับข้าแต่พระเจ้าพระกำลังของข้าพระองค์ข้าพระองค์รักพระองค์อาเมนอาเมน 하나님을 절대적으로 힘으로 삼는 사람에게는 이 세상 것을 하나님께서 다 채워주시는 것입니다. พระเจ้าทรงเป็นพระกำลังของข้าพระองค์เราต้องยอมอย่างนี้นะพระเจ้าทรงเป็นพระกำลังของข้าพระองค์รักพระเจ้า 왜냐하면 하나님은 전능하신 하나님이기 때문입니다. พระเจ้าทรง
Keratam tuk sing tuk yang dai chame. 오병이어의 기적을 베푸시는 하나님이십니다. Rajau thamkan asajan, Yesu ko thamkan asajan, duai pulasong tua leku kanupang hacin ko liang hapan punda. 각색병을 고치시는 하나님이십니다. Rajau sama raksa ro tuk chanita. 여러 가지 문제를 다 해결해 줄 수 있는 하나님이십니다. Rajau ko chuai kepana tuk yang dai. 심지어 죽은 자도 살리시는 하나님이십니다. Ete kuntai ko hai kun kunai. 히스기야가 죽을 때에 하나님 앞에 기도했더니 하나님께서 생명을 연장해 주었습니다. Kasat Hezekiah ko atitan ka prajawa ko sung raksa ro kom khapra. Prajawa anu yan hayang ka Hezekiah yunyaw kwa ibika sipapi jaya sipapi. 혹시 문제가 있거나 마음의 소원이 있으면 하나님을 힘으로 삼으시고 기도하시기를 바랍니다. Dinong kuntai ko pajuban mipanha. Ko ka prajau, ko hai prajau sumpen prakam lang ko ka prajau. Amen. Amen. 이것이 세 번째 성공의 비결입니다. Di prakadisa. 네 번째로는 부지런하여 열심히 노력하는 것입니다. Prakadisi kuntan ko kuanjami thati ke kayan le uthom, kayan le uthom. 로마서 12장 11절에 부지런하여 게으르지 말고 열심을 품고 주를 섬기라고 말씀을 하고 있습니다. Ko pratam Rom boti 12장 11절. 12 koti 11 pajuban ko sa ita pong may ko dito. Koti 11 뭐가 야온 라 종미 진짜이 그라드론 누아이 프라위냐. 아멘. 그 야기기한 모양이잖아요. 야기기한. 종미 진짜이 그라드론 나. 네 번째로 성공의 인생적인 기본 자세는 부지런하여 금 같은 시간을 쪼개 쓸 줄 알고 헛되이 보내지 않는 것입니다. 하여튼 본팀이 자폭ความสำเร็จ นั้นต้องมีท่าทีคือขยันแล้วก็ให้มันใช้เวลาให้เป็นประโยชน์นะ 학생은 열심히 공부해야 돼요. นักศึกษาก็ต้องขยันเรียนหนังสืออ่านหนังสือด้วย 신학생들은 말씀과 기도와 찬양과 전도와 봉사와 헌신을 해야 됩니다. นักศึกษาก็ต้องขยันในการศึกษาพระคัมภีร์อ่านพระคัมภีร์อธิษฐานประกาศปฏิบัติพระเจ้าด้วย 신학교 때에 신학생 때에 열심을 품지 아니하면 그 사람은 목회지에 가서도 성공할 수가 없습니다. ในช่วงเวลาเป็นนักศึกษาในช่วงเวลาเป็นนักศึกษาในจิตใจของเขาไม่มีความกระตือรือร้นนั้นต่อไปรับใช้ที่ไหนรับใช้ได้อย่างไร 말씀과 기도와 전도와 봉사하는 것이 습관이 돼야 됩니다. ก็เหมือนให้การอ่านพระคัมภีร์อธิษฐานหรือปฏิบัติต่างๆเป็นให้เป็นความเคยชินของท่านความเคยชิน 체질화가 돼야 되는 것입니다. ก็เหมือนติดกับตัวเองติดกับตัว 직장에 다니는 사람은 평생 자기의 직업으로 생각하고 최선을 다해야 됩니다. ผู้ที่ทำงานในบริษัทหรือสถานที่ทำงานต่างๆก็ทำงานใส่ใจด้วยพยายามด้วย 사람의 눈가림만 하고 그런 사람은 성공할 수가 없습니다. หมายถึงคนที่ทำงานขยันแต่คนอื่นหัวหน้าก็มองเห็นต้นนั้นขยันหัวหน้าไม่เห็นก็ไม่ขยันขี้เกียจคนนั้นก็ได้พบความสำเร็จไม่ได้ 최선을 다하는 사람이 비록 들어갈 때는 수위로 들어갔다 할지라도 사장이 된 사람도 있습니다. พี่น้องเราควรจะเป็นคนขยันและพยายามบางคนก็เป็นฐานะเป็นดังสุดท้ายแต่ว่าสุดท้ายก็คนขยันและพยายามซื่อสัตย์คนนั้นกลายเป็นสุดท้ายเป็นหัวหน้าของบริษัทด้วย 사업을 하는 사람은 하나님께 지혜를 구해서 하면 사업에서 성공하여 부자가 될 수 있습니다. แล้วก็คนที่บริหารบริษัทของส่วนตัวคนนั้นก็ขอสติปัญญากับพระเจ้าด้วย 세월을 아껴 열심히 최선을 다하는 사람이 성공의 기본 자세가 되어 있는 것입니다. ขอให้พี่น้องก็มาใช้เวลาให้เป็นประโยชน์ใช้โอกาสให้เป็นประโยชน์ 그러면 하나님께서 무한한 축복을 주셔서 성공적인 삶, 행복한 삶을 살게 될 줄 คน 믿습니다. นั้นก็จะได้รับพระพรจากพระเจ้าแล้วก็คนนั้นก็จะได้พบความสำเร็จด้วย 마지막으로 우리는
하나님 백성으로서 영적 차원에서 살아야 됩니다. Perakan sutaya ka perakan diha rau kuaca damnong jiwit mosum ka bud kong pracha mosum ka pracha kon kong pracha. 요한 3서 2절에 사랑하는 자여 내 영혼이 잘된 같이 범사가 잘되며 내가 강건하기를 원한다. 그렇게 말씀을 하고 있습니다. Yohan 3서 3년 naka 3년 kotiso 자 naka tantirak kabachao adithan kohai tan mi namai sumbur tumai ka mi namai sumbur le caron suk tuprakan yang jidunyan kongtan jamron yunan. 아멘. 이 말씀에 두 가지 뜻이 있습니다. 한 가지 뜻은 영혼이 잘되고 범사가 잘되어지지만은 육신이 연약한 자에게 지금 문제 축복을 빌어주는 말씀이고, 두 번째로는 아니 그 미관마이나카 미관마이 곤난 아자 지린yan kongkaunan 장론유 대와 랑가이 양마이 sombu 양마이 캥레 대탄 연또 우아이 본게 곤난. 두 번째로는 영혼이 잘되면 범사가 잘되어지고 모든 것이 강건해진다고 말씀을 축복해주는 말씀. 레고 프라폰 코니 그 양아이카 거하이 탄 짜론 쑥 투프라카 양티 알라이카 지린yan kongtan 장론 난 할렐루야. 아이트만 지린yan kong라우 똥 장론 큰거 레고 투프라카 또 장론 큰 땀. 로마서 8장 5절에서 7절의 말씀까지만 보겠습니다. 로마서 8장 5절에서 7절. 육신을 쫓는 자는 육신의 일을, 영을 쫓는 자는 영의 일을 생각하나니 육신의 생각은 사망이요 영의 생각은 생명과 평안이라. 육신의 생각은 하나님과 원수가 되나니 이는 하나님의 불법에 굴복지 아니할 뿐 아니라 할 수도 없음이니라. 그렇게 말을 하고 있습니다. 5절에서 롬보티 배 나가 롬보티 배 코티하 등 코티제 나가 코티하 보고야 푸 프로와 콘탕라이티 유파이 느아난 고 박자이 나이 싱승 เป็นของเนื้อหนังแต่คนทั้งหลายที่อยู่ไฟพระวิญญาณก็สนใจในสิ่งซึ่งเป็นของพระวิญญาณเช่นเดียวกัน 사랑하는 여러분, 세상 사람들은 그저 무엇을 먹을까 마실까 입을까만을 생각합니다. พี่น้องนะคะคือคนทั่วไปคนของโลกสนใจเรื่องอะไรครับเกี่ยวกับการกินการดื่มการใส่เสื้ออะไรดีต่างๆเกี่ยวกับเนื้อหนังครับ 육신의 정욕과 안목의 정욕과 이생을 자랑을 쫓아서 살아가고 있습니다. ปฏิบัติตามอะไรครับเนื้อหนังตัณหาเนื้อหนังต่างๆครับ 자기밖에 모르고 그저 사람의 생각으로만 살아가고 있어요. แล้วก็มักจะเห็นแก่ตัวนะคะเห็นแก่ตัวถ้ามีประโยชน์แก่ตัวเองก็ปฏิบัติตาม 그러나 그리스도인들은 하나님의 중심으로, 교회 중심으로, 말씀 중심으로 살아가야 됩니다. แต่คริสเตียนต่างหากนะคะคริสเตียนดำเนินชีวิตต้องให้พระเจ้าเป็นศูนย์กลางคริสตจักรเป็นศูนย์กลางพระวจนะของพระเจ้าเป็นศูนย์กลางของเรา 저와 여러분은 오늘 성찬을 한 것처럼 우리 예수님께서 피를 흘려 주셔서 우리를 하나님의 자녀 삼아 주시고 이제 죄와 사망에서 건져내어 주셔서 하나님 백성으로 살아가게 만드신 것입니다. วันนี้ก็ทำพิธีมาสริด้วยพระเยซูก็ถูกทรมานทั้งร่างกายและโลหิตของพระเยซูเพื่อที่จะให้เราเป็นประชากรของพระเจ้าแล้ว 고린도전서 6장 20절에 너희는 값으로 산 것이라고 말을 하고 있습니다. 내가 값으로 너희를 샀다고 말을 하고 있습니다. 1 โครินธ์บทที่6ข้อที่20ใช่ไหมครับ1 โครินธ์บทที่6ข้อที่20บอกว่าพระเจ้าได้ซื้อท่านทั้งหลายไว้ด้วยราคาสูง 저와 여러분은 내 것이 아닙니다. พระเจ้าได้ซื้อทุกท่านไว้แล้วเป็นของใครครับเป็นของพระเจ้าเราเป็นของพระเจ้าเพราะว่าพระเจ้าได้ซื้อแล้ว 우리의 모든 것은 다 하나님 것입니다. ยอมไหมครับพี่น้องทุกอย่างของเราเป็น เป็น ของ พระเจ้า 할렐루야. 아니 เป็น คริสเตียน 이제 우리는
로마서 14장 7절 8절의 말씀대로 살아도 주를 위해 살고 죽어도 주를 위해서 살아야 됩니다. 찬양 로모티 14 로모티 14장 7절 14 47 47 บอกว่าในพวกเราไม่มีผู้ใดมีชีวิตอยู่เพื่อตนเองฝ่ายเดียว8절ด้วยถ้าเรามีข้อที่เป็นนะครับโรมบทที่14ข้อที่เป็นถ้าเรามีชีวิตอยู่ก็มีชีวิตอยู่เพื่อใครครับเพื่อองค์พระผู้เป็นเจ้าและถ้าเราตายก็ตายเพื่อองค์พระผู้เป็นเจ้าด้วยนั่นเอง 그런 마음의 자세를 가지고 살아가는 자에게 하나님께서 무한한 하늘의 상급과 땅의 기름진 것으로 축복하실 것입니다. พี่น้องคนใดก็มีความเชื่ออย่างนี้มีความเชื่ออย่างนี้หรือมีท่าทีอย่างนี้คนนั้นก็จะได้รับบำเหน็จจากพระเจ้าแน่นอนนะครับ 할렐루야. 그리고 하나님의 백성은 항상 기뻐하고 쉬지 말고 기도하고 범사에 감사하는 삶을 살아야 됩니다. แล้วก็หนึ่งเทสาโลนิกาก็พูดถึงหนึ่งเทสาโลนิกาบทที่5บอกว่าคริสเตียนเราจงชื่นชมินดีอะไรครับสม่ำเสมอแล้วก็อธิษฐานสม่ำเสมอจงชื่นชมินดีอธิษฐานแล้วก็ขอพระคุณในทุกกรณีด้วย 그리고 믿음, 소망, 사랑으로 살아야 됩니다. แล้วก็1โครินธ์บทที่13ข้อที่13บอกว่าคริสเตียนเราต้องมีความเชื่อความหวังและความรักยิ่งใหญ่ 사랑하는 성도 여러분, พี่น้องที่รัก 우리가 일시적으로 잘 안 되고 실패하고 난간에 부딪혔다 할지라도 마음을 흐트러져서는 안 됩니다. การดำเนินชีวิตของเราอาจจะพบความยากลำบากหรืออาจจะพบสิ่งที่ผิดหวังก็มีนะครับก็มี 서로 걱정, 근심, 염려가 있다 할지라도 말씀을 듣고 다시 힘을 얻어서 성공적인 기본 자세로 돌아가면 승리하게 됩니다. แต่บางครั้งเราก็กระวายเรื่องต่างๆแต่ว่าตอนนั้นเราต้องนึกถึงพระวจนะหรือพระสัญญาของพระเจ้าอีกครั้งแล้วก็กลับมาหาพระเจ้าอีกครั้งหนึ่งผู้นั้นก็จะพบความสำเร็จได้เหมือนกัน 혹시 세상 것 때문에 힘들어졌습니까? พี่น้องบางคนก็มีอะไรใจลำบากใจมีหรือเปล่า 오늘 이 5가지 성공적인 기본 자세로 돌아가면 여러분은 승리할 수 있습니다. ขอให้พี่น้องทุกท่านมีท่าทีประมาณ5ประการนั้นผู้นั้นก็จะได้พบความสำเร็จในการดำเนินชีวิตของท่านได้ 우리 한번 따라하십시다. 마음을 바로 가지십시다. ทุกตัวนะครับข้อที่หนึ่งคืออะไรครับให้ทำให้จิตใจให้ดีทำใจดีๆนะครับ 비전을 가지고 살아가십시다. ข้อที่สองเราควรจะมีอะไรครับควรจะมีนิมิตหรือเป้าหมาย 믿음을 바르게 가지십시다. สามคือเราควรจะมีอะไรครับความเชื่อแล้วก็มีความสัมพันธ์ระหว่างพระเจ้ากับเรา 열심을 품고 주를 섬기십시다. ข้อที่สี่อะไรครับประการที่สี่ขยันและอดทนและพยายามนะครับ 썩어질 육신의 것을 쫓아가는 자가 아니라 영적인 것을 쫓아가는 하나님의 거룩한 백성 แล้ว 되십시오. ข้อที่ห้าอะไรครับเหมาะสมกับพระเจ้าของพระเจ้าก็สนใจแต่ไม่ใช่เรื่องเกี่ยวกับเนื้อหนังแต่สนใจเรื่องไฟวิญญาณหรือพระวิญญาณ 오늘 여기에 모인 모든 분들이 영적으로 승리하시고 육적으로도 성공하시는 모든 분들이 되시기를 주의 이름으로 축원합니다. ขอให้พี่น้องทุกท่านได้รับอวยพรในด้านไฟจิตวิญญาณและไฟร่างกายด้วยนะครับอาเมนอาเมน 마지막으로 신명기 28장 1절에서 2절 말씀, 14절 말씀까지 여러분들이 집에 돌아가셔서 읽어보시길 바랍니다. ชาลอยธรรมบัญญัติบทที่สุดท้ายนะครับชาลอยธรรมบัญญัติบทที่28พระคัมภีร์ 신명기 28장 1절에서 14절 เล่มที่5พี่น้องกลับบ้านแล้ววันนี้เลือกตั้งก่อนเลยอ่านพระคัมภีร์ชาลอยธรรมบัญญัติบทที่28ข้อที่1ถึงข้อที่14นะครับ 오늘 1절에서 3절만 읽고 마치도록 ถึง 하겠습니다. ข้อที่14เราคุณนายโปรดชาลอยธรรมบัญญัติบทที่28ข้อ1ข้อ2ข้อ1ข้อ2ข้อ3อ่านด้วยกันนะครับช้าๆข้อ1ข้อ2ข้อ3 1 2 3
ถ้าท่านทั้งหลายเชื่อฟังพระสุรเสียงของพระเยโฮวาห์พระเจ้าของท่านและระวังที่จะกระทำตามพระบัญญัติของพระองค์ซึ่งข้าพเจ้าบัญชาท่านในวันนี้พระเยโฮวาห์พระเจ้าของท่านจะทรงตั้งท่านไว้ให้สูงกว่าบรรดาประชาชาติทั้งหลายทั่วโลกพระพรเหล่านี้จะตามมาท่านถ้าท่านทั้งหลายฟังพระสุรเสียงของพระยาเวห์พระเจ้าของท่านข้อที่สามท่านทั้งหลายจะรับพระพรในเมืองท่านทั้งหลายจะรับพระพรในทุ่งนาด้วยฮาเลลูยา